근데 허리 안 좋으신데. 이제 허리는 괜찮아진 거예요? 아, 이제 허리도 수술로 잘 됐고. 다행이다. 재활 잘해야 돼요. 네, 뭐 재활도 좀 열심히 했었고 그래요, 또 그래요. 쌤께서 이게 근육이 원래 있던 사람이라서 다른 사람들보다는 회복이 좀 빨랐다고. 지금은 많이 괜찮아졌습니다. 다행이네요, 진짜로. 완전 야전이다 진짜. 오 진짜 크다. 저 뭐 돼지 감자예요? 네, 맞습니다. 그런 거 잘하는 옛날에 저 병만이랑 저런 거 많이 했죠? 맞아요. 생각으로 하시는 거지 전혀 모르겠어. 근데 이런 데 가면 진짜 그렇게 저 남편이 부지런해야 돼요. 야 저거 좋다. 아, 장작에다가 라면을 끓여 먹는 사람이 몇이나 될까? 야, 제대로다. 불이 세서 맛있겠다. 야, 아빠가 라면 끓여준대, 박오월이. 우와. 이야. 우리 저 박구는 참 저 장점이 많은 친구예요. 네. 오 좋아. 오, 뚝딱이다. 아, 그럼요. 와, 되게 불이 붙으니까 엄청 잘 타네. 이런 친구랑 캠핑 가면 진짜 편한데. 근데 저거를 계속 들어야 돼. 장군님! 이거를 계속. 그래서 이제 그 주방을 저 멀리 두는 거예요. 혼잣말하게. 이제 끓겠다. 소리 들리죠? 응. 우! 끓고 있네. 와. 오우. 야, 진짜 맛있겠다, 이거는. 와. 이야. 맛있겠다. 저거 응? 어때? 소주 한 병 사올까? 응. 와. 빨리 해야 되는데 나무 부러지면 다 쏟아지는 거야 이제. 나무가 거의 다 탔어요. 근데 부러지기 전에 익을 거야. 와 짱이다. 야 와. 좋다. 야, 이거, 와. 우와. 진짜 맛있겠다. 우와. 끝났습니다 여보. 그래? 맛있겠다. 아, 저기다 그냥 되지. 어우, 분위기 있어. 장난 아니야, 냄새. 와. 어때? 어우, 야야. 여보, 라면의 생명은 불이야 불. 맞아. 불이 세야 센 불에 돼요. 끓이면 진짜 맛있거든. 우와. 그래서 고속도로가 라면이 맛있잖아요. 맞아요. 불이 세니까. 맞아요, 맞아요. 야. 진짜 맛있다. 아이. 아이고, 아이, 아이고, 아이고, 그래. 아이, 아이고. 그러지 아이, 마. 에이. 에이. 매워? 너무 세게 빨아 당기는 것 같아. 맞아요. 매워, 이거. 근데 엄청 맛있네. 어우, 야야. 장난 아니네. 근래 먹었던 라면 중에 제일 맛있네.